안녕하세요. 시를 읽어주는 남자의 정초로입니다. 오늘은 장마라는 시를 읽어드리겠습니다. 장마, 정초로. 하얀 비가 소리 없이 내리더니 이내 갈대가 되어 어지러이 거리를 다듬이지를 합니다. 금시 그쳐야 할 비가 아닌 듯 하루가 가고 이틀이 되어도 잔뜩 고린한 하늘. 지루한 장마가 시작이 되어 처마에 떨어지는 빗방울들, 영산강에 누런 물줄기가 거센 파도가 되어 휩쓸고 지나가던 과거의 편린들. 우리의 지난날 그리움들은 장마가 끝난 후 무지개가 되었습니다. 여름이 지나갔는데도 장마는 아직 지나가지 않았습니다. 여름에만 장마가 있는 줄 알았는데 가을 장마라는 말이 생겨났습니다. 어렸을 적 장마는 한 달 내내 비가 내리는 날로 기억하고 있습니다. 그때는 진짜 종일 하늘에 구멍이 난 듯 비가 왔습니다. 장마가 끝나면 무더위가 찾아오고 무더위가 지나가면 서서히 가을이 다가왔습니다. 그런 가을은 낙엽을 떨구면서 겨울로 가고 그렇게 한 해가 갔습니다. 사계절이 뚜렷했던 우리나라가 어느새 여름과 겨울만 뚜렷한 나라가 되었습니다. 아름다운 가을을 위하여 오늘도 창밖을 바라보면서 비를 맞이합니다. 고난이 없는 행복은 진정 없는 것 같습니다. 장마, 정초로. 하얀 비가 소리 없이 내리더니 이내 갈대가 되어 어지러이 거리를 다듬이지를 합니다. 잠시 그쳐야 할 비가 아닌 듯 하루가 가고 이틀이 되어도 잔뜩 고린한 하늘. 지루한 장마가 시작이 되어 처마에 떨어지는 빗방울들. 영산강에 누런 물줄기가 거센 파도가 되어 휩쓸고 지나가던 과거의 편린들. 우리의 지난날 그리움들은 장마가 끝난 후 무지개가 되었습니다. 네, 오늘은 장마라는 시를 읽어드렸습니다. 감사합니다.